อ หาขอสั่งได้อยู่ประมาณอยู่ห้าหกโตเพิ่นให้ หาขอเพิ่นน่ะ หาขอในบ้านเมืองนี่แหละ สั่งว่าแท้ โอ้ ของ่ายปานนั้นบ่ประตู ของ่ายนี่ ให้ได้ เขาก็ให้ผู้ละสองโต สามโต มากิน เฮือนนั่นสองโต เฮือนนี่สองโต โดย ห้าเฮือนก็พอดีโลหนึ่งพอดี บ่เอาแต่หกโต เจ็ดโตแปะ เออ อย่า นั่นแหละ โลหนึ่งได้ฮะ เขาก็บ่ได้คู่เฮือนเขาก็ได้คนผู้คนใด ผู้ได้ผู้บ่แน่เนาะ โดย โอ้ เปล่าคู่คน โดย โดย บ่จักบ่ได้แล้ว ยังดีเพิ่นว่าให้ เพิ่นให้มาต้ม ให้ประตูบ่กินข้าวบ่ พอจะไปกินข้าวกินก่อน ฮะ เออ ไปกินแล้ว ไปกินแล้ว บ่ ข้าวกินก่อน กินก่อนก็กินหลังและล้างถ้วยเด้อ เอาเบิ่งในเฮือนประตูเบิ่งก่อนพี่น้องเนาะ โดยพี่น้องเนาะ เปิดภาพมามื้อนี้เพิ่นก็มาฮอดมาถึงก็เนาะ พาเขามาฮับโลดนี่เนาะ ได้หยังนี่ เชิญแซ่บ เชิญแซ่บ ตำบักยุ่มเนาะ อันนี้เนาะ ใช้ต้มอึ่งนะ บ่มีนะ อันนี้ มีอึ่ง ได้แต่แกงกบนี่บ่ เออ ฝนตกบ่แฮงบ่ประตู บ่แฮง สบายดีเด้อประตูเด้อ โอ้ บ่ได้พบพ้อกันแต่เฮิงแล้วเนาะ โดย พอถามมาอยู่เมื่อยว่ะ ถามหาอยู่ บ่สบายอยู่ เออ บ่สบาย โดย ก็บ่เห็นมาเฮิงแล้วคิดฮอดแล้ว คิดฮอดเลยเนาะ เออ แสดงว่าฝนตกบ่แฮงทางนี้เนาะ โดย ทางเข้ามาแฮงอยู่ทางน่ะ ผู้ใดก็ได้ บ่ เพิ่นไปทางใด ผู้อยู่ดงผู้ ผู้ตกอยู่ดงผู้ ดงผู้ ผู้ 3 โล 4 โลก็มี เอาว่าง่ายครับ พอได้กุ้มกินนะ จังหมอต้มเนาะ ขอหาขอสั่งได้อยู่ประมาณอยู่ห้าหกโตเพิ่นให้ หาขอเพิ่นน่ะ หาขอในบ้านเมืองนี่แหละ สั่งว่าแท้ โอ้ ของ่ายปานนั้นบ่ประตู ของ่ายนี่ ให้ได้ เขาก็ให้ผู้ละสองโต สามโต มากิน เฮือนนั่นสองโต เฮือนนี่สองโต โดย ห้าเฮือนก็พอดีโลหนึ่งพอดี บ่เอาแต่หกโต เจ็ดโตแปะ เออ อย่า นั่นแหละ โลหนึ่งได้ฮะ เออ เขาก็บ่ได้คู่เฮือนเขาก็ได้คนผู้คนใด ผู้ได้ผู้บ่แน่เนาะ โดย โอ้ เปล่าคู่คน โดย โดย บ่จักบ่ได้แล้ว ยังดีเพิ่นว่าให้ เพิ่นให้มาต้ม เออ เพิ่นให้กินแล้ว กินหลาย เออ มามื้อนี้สิแล้วบ่ได้เนาะประตู โดย อ๋อ ขึ้นมาก็แต่มื้อเพิ่นมุงหลังคาพุ้นเด้พี่น้องเนาะ มามื้อนี้หลังคาใหญ่มันก็เรียบร้อยแล้ว หลังใหญ่ ติดตั้งมุงบล็อกแก้วเรียบร้อยเนาะ เพิ่นเฮ็ดหยังแหน่มื้อนี้ เออ เพิ่นจนโบกเนาะพี่น้องเนาะ โอ้ ไวอยู่เด้นี่เนาะ หากโบกได้ข้างหนึ่งแล้ว นี่ข้างนี้ต่อ บล็อกแก้วนี่ก็ประตูละสาม สิมาโบกข้างนี้บ่วะนี่มึง เออ เบิ่ง เขาเลาะเบิ่งทางในก่อน โอ้ ทรายมาใหม่บ่ประตูนี่ โดย มาถึงบ่ได้นี่ มา 12 โมงกี้นี่ มื้อนี้เลยบ่ โดย โอ้ รอแซนมาส่งให้ แล้วก็เพิ่นก็เมือ โดย โดย ก็เอาใบนะ เอาใบให้พ่อตู้ เออ ก็พ่อตู้ว่าเพิ่นบ่แล้ว บ่ซั่นบ่ค่อยมาแล้วจังได้เงิน เออ ว่าเป็นหยังแล้ววะ ตัวให้ก่อนบ่ได้บ่ พอจะจกให้เงิน เงินเหียเชียว กลัวเงินเหีย พอบ่มีเงินลูก โอ้ย มื้อนั้นคือเห็นไปใช้มื้อนั้นน่ะ ไปบุญนาทอง บ่ ไปใช้มื้อนั้นคือเห็นพายขอกพายเครือมาคึกๆ นึงน้อง เออ มาแต่บุญนั่นน่ะ เอาแต่บุญเอาหวายมานำบ่ โดย เอากีตาร์ เออ กีตาร์ให้เขามาส่งบ้านนี้ ไปบุญมานาทอง เอาหวาย เออ ไปอยู่ในหวายหั่น เขาพาเมือ โอ้โห พอบ่ได้อยู่เลยว่ะ ใช้ประตูบ่กินข้าวบ่ พอจะไปกินข้าวกินก่อน ฮะ เออ ไปกินแล้ว ไปกินแล้ว บ่ ข้าวกินก่อน กินก่อนก็กินหลังและล้างถ้วยเด้อ เอาเบิ่งในเฮือนประตูเบิ่งก่อนพี่น้องเนาะ เออ บล็อกหยังก็เบิดเลยเนาะ เด้ เพิ่นกำลัง โบกอยู่ ยังนะ เออ มาคาบปลาไป โอ้ เพิ่นตั้งวงกบประตูแล้วพี่น้องเอ้ยเนาะ เออ เทคาน ทางในนี่ก็ก่อแล้วเนาะ บล็อกบ่พอแล้วแต่เบิ่ง เอ้า มื้อนี้ก็ขึ้นมาเฮือนพ่อตู้โจยกับน้องสายฝนเด้อพี่น้องเอ้ยเนาะ สองมื้อแล้วทางบ่าวบุญเผยบ่ได้ขึ้นมานำบ่าวแซน มื้อนี้ก็ขึ้นมานำกันคือเก่ามื้อนี้พี่น้องเอ้ย ว่าช่วงกี้นี่ก็ทางภรรยาลูกชายก็บ่สบาย เลยอยู่นำลูกนำเมียก่อนเนาะ บางทีว่าทางลูกสาวก็เป็นไข้ต่ออีกพี่น้องเนาะ ก็ยังบ่ทันได้เซาอยู่ มื้อนี้ก็ถือว่าขึ้นมาอัปเดตเฮือนน้องสายฝนให้พ่อแม่พี่น้อง FC ได้เบิ่งได้ชมนำกันพี่น้อง ก็ทั้งที่กลับเมืออยู่พี่น้อง มื้อนี้บ่ได้นอนอยู่พี้เนาะ นี่พากันกลับเมืออยู่ เออ อากาศเย็นนะพี่น้องเนาะ คือฝนสิตกนี่แหละ แต่ว่าเมื่อคืนนี่ก็ตกอยู่ จักตกทางใดพี่น้องเนาะ เอา ฝากกดติดตามเป็นกำลังใจให้กัน ให้ทั้งบ่าวบุญเผยนี่เด้อพี่น้องเอ้ย โอ้ เพิ่นเทคานนี่เนาะ มื้อนี้ก็ โอ้ กว้างอยู่เนาะ โอ้ บล็อกบ่พออยู่บ่อนนี้ แล้วก็บ่อนนี้ บ่อนนี้พี่น้องเนาะ บ่พอประมาณนี้ หลายก้อนเติบไปจักนี่ ฮอดจัก 300 เพื่อคันดอกคันใด มากินข้าวอิ่มแล้วบ่ทาง อิ่มไวแท้ บ่แซ่บบ่ แซ่บอยู่เนาะ อิ่มไวแท้เสียแล้ว เออ กินไวเนาะ กินข้าวเนาะ ข้าวเดียว ประตูดุแท้ประตูนะ เห็นยังบัดนี่ ฮะ โอ้ หญ้ามันยังหุ่นขึ้นมาบ่ได้นะเนาะ ลุอีหลีว่ะ แต่เมื่อเช้านี่ นี่ได้ อยู่เลย โอ้ บ่ ดีใจลูกขึ้นมานะนี่ ดีใจลูกขึ้นมานะ ดีใจบ่าวแซนขึ้นมา บ่าวเผยขึ้นมานะ เฮ้ย เพิ่นยาบ่ได้ไปกินข้าววะนี่ เบิ่งเอามากินหลัง ฮะ ไม่มีหยังไง สบายดีเด้อน้องสายฝนเนาะ อ๋อ กำลังกินข้าว แซ่บอยู่บ่ แซ่บ เออ กิน แซ่บ แซ่บกับเบิดข้าวติ๊บหนึ่งแล้ววะเนาะ โอ้ บ่ได้ขึ้นมาหลายมื้อแล้วพี่น้องเอ้ย ไวๆ สิแล้วแล้วบัดนี้ ปีใหม่นี่บ่ได้หยุดเลยบ่ทาง หึ จักเอ้อ จักบ่ เฮ็ดไปเรื่อยๆ บ่ เพิ่นกำลังกินข้าว กินข้าวแล้วก็สิพากันโบกต่อพี่น้องเนาะ โบกทางด้านหลัง เพราะว่าข้างนั้นเพิ่นแล้วแล้ว โบกข้างนี้มานี่ ปูนออกมาเพิ่มอีกบ่ประตูนี่ เออ เออ บ่ใช่ว่ามัน บ่ มาจากชอบก็ ตั้งกระสอบเนี่ยออกไปหลักบ่งนะ มุงกระสอบหรือวะ สิไปสอบบ่ มีไผขึ้นมาหาแนวว่านี่ประตู บ่มีไผ มีไผ เออ บ่มีไผมา เห็นว่าจะมีผู้ขึ้นมา สาวบุญบ่ได้ขึ้นมาบ่ บ่ สาวบุญก็เขาบอกแล้วก็ไปสายเลยเพิ่นมาเลย หมอ ได้จักหน่วยเลยติบข้าวบ่ตุ บ่ได้หยิบ บ่ได้หยิบ เออ หยิบไป อ๋อ ยังแถลว โดย ไปบุญที่ใด ไปบุญย่างไปบ่น่ะ มาผู้ย่างเอา ย่างเอา เออ รถจุลติแต่ก็มาผู้ไปซ้อนนำเล็กน้อยเขา หลักสามมาอยู่ ไปบุญนั่นน่ะ เฮือนอันนั้นบ่ เออ บ่น้องเบยเพิ่นอยู่หั่นบ่ เออ โอ้ นั่นแหละ ไปก็บุญก็บ่มีตู้บ่มีหยังบ่ม่วนโอ้ย เอามันอยู่ เออ อยู่นอกเด้ มันก็บ่ได้กีตาร์พอหันเลยแฮงบ่ได้ม่วนซ้ำ เขาบ่ให้เปิด ประตูถือกีตาร์ไปอีก เออ โอ้ เขาบ่ให้เปิดได้ เออ มันไกล อันที่สามก็เขาบ่ให้เปิดเขาว่า บ่ โอ้โห ผิดฮีตเก่า อย่า เออ แนวนั้นเนาะ เขาเยี่ยมมานี่ก็ บ้านนาทอง นั่นแหละไปพ้อเขาเบาหลา พ้อเพิ่นอยู่บ่ เบาหลากับเพื่อนนั่น นั่นแหละเว้ย เบยละ เอาเบยบ่ ติดบ่ได้บักกกบักพร้าวหมากนั่นเนาะประตู เออ โอ้ กอไม้ไผ่มันก็ติดแล้ว เออ งามเลย ฝนตกมาใส่แฮงนั่นแหละ แต่ว่ามาแถวนี่แบบฝนตกบ่แฮงเนาะ พอดีดินลาย เออ พอดีดินลาย ดินลาย ว่าทีแรกเอาไปตั้งไว้วะ ไปตั้งใจเงินเป็นอย่างว่าอะไร มีเงินโอน มีเงินโอนมาส่งสักหน่อย แล่นออกไปเลย ไปสร้างห้างที่เฮาซื้อนั่นนะ เอายัง ถ่ายจบคลิปก่อน ไป รอเบิ่งอีกก่อนพี่น้องเอ้ย ต้นหมากมี่ ตกอีกจักล็อกบ่แดงเนาะประตู อ้าวแท้ แน่นอนบ่ เป็นไอช่วงนี้กับพี่น้องเอ้ย คันคออยู่ เครื่องปลูกของฝังเอาไปปลูกเบิดแล้วบ่ตุ เครื่องปลูกของฝังเอาไปปลูกเบิดแล้วบ่วะ คะบ่น่ะ มันหน้าฝนน่ะไปปลูกนำ โอ้ย ปลูกที่นี่ก็บ่มีคนตายนะ ฮะ บ่มีคนตาย บ่มีคนนะ ฝนตกพุ้นแล้วเนาะ ฮดเอานี่แหละ ฝนตกก่อน ต้นมะม่วงก็เลยมันแตกเลยฮะ มันแตกบงใบขึ้นมาใหม่เลย ต้นหมากขนุนหมากมี่นะ ดูฮดเอาแล้วมันแห้งแล้ว บ่ฮดซ้ำจักเช้านี่ เช้านี้ก็ไปฮดซ้ำ หวานฮด พอฮดหวาน เอาเรื่องการดีกว่า กำลังแตกเลยนี่ นี่กำลังแตกยอดมาใหม่ กำลังงามนี่ ฮดเรื่อยๆ งามแล้วพี่น้องเนาะ เฮือนน้องสายฝน กำลังโบกช่วงนี้พี่น้องเนาะ กำลังโบก กำลังโบก เจ้าแกน้ำมันเนาะ โอ้โห เฮ็ดหยังน่ะ เอา มันอะไรสิแลด มันบ่ถืกแดดแล้วบ่ ไปผูกไว้หั่นบ่ถืกแดดแล้วประตูเอ้ย ออกมาไว้แดด ที่ว่าเอาปลาไปผูกไว้หลังคาหลังหยังพุ้น มันจั่งถืกแดด มันจั่งบ่อนเดียวแล้วเลย เฮาจั่งบ่ได้ย้ายหลายเทื่อ ไปผูกให้เขาเฮ็ดใส่ ให้มันขึ้นตอกไว้หลังคานี่ แผ่นมัน คือนี่ลมให้พูดตกฝนบ่ บ่ แตกคือนี่ ตอกมันต้องเอาเหล็กตะปูไว้ประตู เชือกมัดไว้ มันมีบ่อนเพิ่นเฮ็ดให้ตอกนั่นอยู่ บ่แตก นี่คือตอกไว้บ่อนนี่ก็เหล็กตะปูตอกใส่กับไม้กับผูกมัดจองไว้ ว้ายว้ายติดตาหังก่อนนะแล้ว ว่าบ่ได้แต่เฮ็ด มันไปกวนช่างเพิ่นน่ะ เพิ่นเฮ็ดเวียกของเพิ่น นี่ประตูเฮ็ดเองนี่น่ะ เวลาว่างๆพุ้น ก็ได้อีก อ๋อ แล้วจั่งเฮ็ด แล้วจั่งเฮ็ด มันจั่งบ่ได้ย้ายหลายเทื่อ แต่ละอันนี้ก็ ใกล้สิแล้วแล้วพี่น้องเนาะ หลาย FC ก็เม้นมาถามเนาะพี่น้องเนาะว่ามันบ่มีประตูหลัง ก็คือเฮาบ่ได้เฮ็ดประตูหลังเด้อพี่น้องเนาะ มีแต่ประตูสองอย่างละห้อง แล้วก็ย่างออกมาพี้เลย เพราะว่าเพิ่นเฮ็ดในช่วงนี้พี่น้องเนาะ แยกห้องอย่างละห้อง ลาเข้าห้องน้ำมา ขายห้องมาก็ย่างเข้าพุ้นเนาะ มันก็ง่ายอยู่พี่น้องเนาะ เพราะเฮาเฮ็ดห้องเดียวเลย เฮาบ่ได้เฮ็ดหลายห้องเด้ เฮือนเก้าเสา ก็ประมาณนี้ พอดีงามส่ำนี้ นี่ได้น้องแฟนนะ แฟนก็ได้ ฟังกินข้าวแล้วก็มาลุยเวียกต่อ เวียกลุยงานต่อ เจ้าเดินไปเมืองไกล เจ้าอดไปได้อะ เพราะว่าเขาบ่มาส่ง ทางบุญฟังเขาว่าเขาบ่มาส่งดี ก็สิค่อยแก่มาเทื่อละร้อย ร้อยปลายสินะ เอาลงซ้ายปะ ลงไป สบายดีเด้อ เดี๋ยว น้อง นี่ได ฮะ นี่ได เอาไปสั่งบล็อกบ่ สั่งบล็อกก่อน ไปสั่งเอาไว้นี่นะ หม่องเฮาไปเอาไม้มื้อนั้นเด้ มีบล็อกก็มี โอ้ เพิ่นเบิดเลย เบิดบล็อกเนาะ โอเค จ้ะพี่น้องเนาะ กลางก็ตัวนี้ อันใดนี่ โอเค จ้ะเนาะ เฮาไปพากันเนาะ ไปสั่งบล็อกมาให้เพิ่นก่อนพี่น้องเอ้ย ทางกลางเดือ 3 ล้านเนาะ ตรงกลางแล้วก็สองบ้องนี้ สองหม่อง สองหม่อง ใกล้แล้ว ใกล้แล้ว ใกล้สิแล้วแล้ว ถือว่ามื้อนี้มื้ออื่นนะ ถือว่าแล้วเนาะ สบายดีเด้อเนาะ ไป ไป ไปซะพี่น้อง สั่งบล็อกก่อนเข้าหนึ่ง เอา โอเคเด้อพี่น้องเนาะ สำหรับคลิปนี้ก็จะได้ขอตัวจบคลิปแล้วเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปเด้อ ตู้เอ้ย ออกไปสั่งบล็อกมาให้ก่อนเด้อ โดย สบายดีเด้อ โดย ไปพี่น้องเอ้ย ผิดพลาดประการใดก็กราบขอโทษขออภัยที่พี่น้องเบิดทุกผู้ทุกคนเนาะ ก่อนอื่นก็ขอขอบคุณขอบคุณที่เข้ามากดไลค์กดแชร์กดติดตามเป็นกำลังใจทางบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่าวเผยไปพี่น้องเนาะ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบายเด้อพี่น้องเด้อ